기침가래 심하면 무를 드세요. 기관지 건강엔 무가 최고입니다. 무에는 이소티오시아네이트, 폴리페놀, 비타민C 등의 생리활성 성분이 풍부하게 함유되어 있습니다. 이 성분들은 염증 반응을 억제하고 가래를 묽게 하며 세균 증식을 막아 기관지 환경을 깨끗하게 유지하는 데 도움을 줍니다. 특히 이소티오시아네이트는 점막 재생 관련 효소의 발현을 높여 손상된 기관지 세포의 회복을 촉진합니다. 물을 꿀에 절여 먹거나 생물을 갈아 무즙 형태로 먹어도 좋지만 물을 따뜻하게 차로 끓여 마시면 위에 부담이 적어 좋은데요. 도라지, 생강 등을 첨가하여 차로 끓여 마시면 기침 가래 완화에 더 큰 도움이 됩니다. 무 드시고 기관지 건강 지켜보세요. 구독, 좋아요 감사합니다.